డాక్టర్ గారు, నేను రాత్రి సమయంలో పడుకున్న తర్వాత నిద్రలో పళ్ళు కొరుకుతున్నట్టుగా శబ్దం వస్తుందని మా ఇంట్లో వాళ్ళు అంటున్నారు. ఇది దంత సంబంధిత సమస్యనా లేక నరాల సమస్యనా? ఎందుకిలా అవుతుందో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. దీన్ని నైట్ గ్రైండింగ్ బ్రక్సిజం అంటాము. ఇది మీకు దంత సమస్య కాదు, నరాలకి సంబంధించిన సమస్య కాదు. ఇది ఎలాంటి జబ్బు కూడా కాదు. మీరు ఏదో జబ్బు అనుకొని మీరు ఏదైతే స్ట్రెస్, యాంగ్జైటీ పెంచుకుంటే ఈ ప్రాబ్లం ఇంకా ఎక్కువగా పెరిగే అవకాశాలు ఎక్కువగా ఉంటాయి. మామూలుగా ఏదైనా కోపం వచ్చినప్పుడు పళ్ళు నూరటం జరుగుతూ ఉంటుంది కదా, దాన్ని ఎవేక్ బ్రక్సిజం అంటాము. అలాగే నిద్రలో కొంతమంది స్ట్రెస్ ఎక్కువైనప్పుడు, ఫిజికల్ స్ట్రెస్ కానీ ఎమోషనల్ స్ట్రెస్ కానీ ఎక్కువైనప్పుడు, లేకపోతే ఏదైనా యాంగ్జైటీకి లోనైనప్పుడు ఆ పళ్ళు నూరటం జరుగుతూ ఉంటుంది. అది మీకు తెలియకుండానే జరుగుతూ ఉంటుంది. ఇన్వాలంటరీ హ్యాబిట్ లాగా జరుగుతూ ఉంటుంది. అది మీకు పక్క వాళ్ళు చెప్పేదాకా కూడా మీరు పళ్ళు గ్రైండ్ చేస్తున్నట్టు మీకు తెలియదు. సో మీరు ఇప్పుడు ఆ సమస్యతో ఇబ్బంది పడతా ఉంటే దాని గురించి మీరు ఎక్కువగా వరి అవ్వాల్సిన అవసరం లేదు. అది సాధారణంగా దాని అంతటికి అదే తగ్గిపోతూ ఉంటుంది బాడీలో స్ట్రెస్ లెవెల్స్ తగ్గిపోయినప్పుడు. అలా కాకుండా హ్యాబిట్ కంటిన్యూ అవుతూ ఉండి మీ పక్క వాళ్ళు అలాగే చెప్తూ ఉండి ఇంకా పళ్ళు నూరుతున్నారు అంటే కొన్ని రిలాక్సింగ్ టెక్నిక్స్, యోగా లాంటివి చేయండి. మంచిగా ఎక్సర్సైజ్లు అవి చేస్తూ ఉంటే సాధారణంగా ప్రాబ్లం తగ్గిపోతూ ఉంటుంది. అలాగే మీకు పండ్లు బాగా జుమ్మును లాగుతున్నప్పుడైతే డెంటిస్ట్ని సంప్రదించండి. మీకు కాఫీ తాగే హ్యాబిట్స్ కానీ, డ్రింకింగ్ హ్యాబిట్ కానీ, స్మోకింగ్ హ్యాబిట్స్ కానీ ఇలాంటివి ఉంటే అవన్నీ వదిలేయాలి. అవన్నీ వదిలేసి ఇవి చూసిన తర్వాత కూడా మీకు బ్రక్సిజం కంటిన్యూ అవుతూ ఉంటే నైట్ గ్రైండింగ్, మీరు డాక్టర్ని సంప్రదించండి. డాక్టర్ చూసిన తర్వాత దానికి సరైన చికిత్స చేయడం జరుగుతూ ఉంటుంది. ఇలా బ్రక్సిజం కంటిన్యూ అయినప్పుడు మీకు పళ్ళు ఎక్కువ కాలం బ్రక్సిజం అయితే పళ్ళు అరిగిపోతాయి. పైనుండే పింగాణి అంతా అరిగిపోయి పళ్ళు కొంచెం సెన్సిటివ్గా అయ్యే అవకాశాలు ఎక్కువగా ఉంటూ ఉంటాయి. అలాగే కాకుండా కింద దవడలో కానీ పై దవడలో కానీ నొప్పి ఉండటం, లేకపోతే ఈ దవడకు సంబంధించిన జాయింట్లో నొప్పులు రావటం, అది కాకపోతే నోరు తెరుచుకోవడం కొద్దిగా కష్టంగా ఉండటం, లేకపోతే నోరు మూసుకోవటం కొంచెం కష్టంగా ఉండటం జరుగుతూ ఉంటుంది. ఇలాంటి సమస్యలు ఎక్కువైతే ఇమీడియట్గా మీరు దంత వైద్యుని సంప్రదించి దాని ట్రీట్మెంట్ తీసుకోవాలి. వాళ్ళు ఒక నైట్ గ్రైండ్ అప్లయన్స్ ఒకటి మౌత్ గార్డ్ లాంటిది ఒకటి ఇస్తారు. ఆ గార్డ్ రోజు మీరు పెట్టుకుంటూ ఉంటే స్లోగా ఈ హ్యాబిట్ నుంచి తప్పుకోవచ్చు.